ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖްލިސް ފެށުނީ. މިހާރު ކުރިއަށް ގެންދާ ޝަރީއަތުގެ މަޖްލިސަކީ މި ކޯޓުގެ ގަޒިއްޔާ ނަންބަރު 2021/HC-A/93 ނަންބަރު ގަޒިއްޔާ ގުޅިގެން ކުރިއަށް ގެންދާ ޝަރީއަތުގެ މަޖްލިސް. މި ގަޒިއްޔާގެ އިސްތިއުނާފް ކުރެވިފަ ވަނީ ސިވިލް ކޯޓުގެ ނަންބަރު 1615/CV-C/2020 ނަންބަރު ގަޒިއްޔާ. އިސްތިއުނާފް ކުރި ފަރާތަކީ އެސްޖޭ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް. އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ގޮތުގަ މިނިސްޓްރީ އޮފް ފިނޭންސް އަދި މިނިސްޓްރީ އޮފް ޑިފެންސް ދެ ފަރާތް ހިމެނޭ. މިއަދުގެ ޝަރީއަތުގެ މަޖްލިސް ކުރިއަށް ދާއިރުގަ މި މަޖްލިސްގެ ބެންޗުގެ ރިޔާސަތުގަ އަޅުގަނޑު ހުސެން ޝަހީދު އަދި އަޅުގަނޑާއެކުގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު އުސްތާޒް ހުސެން މަޒީދު އަދި ފަނޑިޔާރު އުސްތާޒް މުޙައްމަދު ސަލީމް. އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު އަރުވާނަން އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް މި ކުރު ތައާރަފެއް އެރުވުމަށް ފަރާތުގެ ހައިސިއްޔަތާއެކު ވިދާޅުވެދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑަކީ އިސްތިއުނާފް ކުރާ އެސްޖޭ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑްގެ ވަކީލެއްގެ ހައިސިއްޔަތުން ހަމްޒާ ލަތީފް. އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ސާދިފް ނަސީރު، އައިޑީ ކާޑް ނަންބަރަކީ 3015141. އަޅުގަނޑުމެން ތަމްސީލް މި ކުރަނީ މިނިސްޓްރީ އޮފް ފިނޭންސް އަދި މިނިސްޓްރީ އޮފް ޑިފެންސް ތަމްސީލް ކުރާ ފަރާތެއްގެ ހައިސިއްޔަތުން އެޓާނީ ޖެނެރަލް އޮފީހުގެ ފަރާތުން. ޝުކުރިއްޔާ. ދެން ތިއްބެވި ބޭފުޅުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުގެ ފަރާތުން ދެން މި ހާޒިރު މިހިރީ އަޅުގަނޑު އީމާން ހާނީ، އައިޑީ ކާޑް ނަންބަރަކީ A3332220. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުގެ ނަމަކީ އީމާން މުޙައްމަދު ރަޝީދު. އައިޑީ ކާޑް ނަންބަރަކީ A096259. އަޅުގަނޑު ހާޒިރު މިހުރީ އިސްތިއުނާފް ރައްދުވާ ދައުލަތުގެ ފަރާތުން. ޝުކުރިއްޔާ. އަދި މައްސަލައިގެ އަޑުއެހުމެއް އަޅުގަނޑު މިވަނީ ކުރީ ދުވަހު ބާއްވާފަ. ދެން އެ އަޑުއެހުމުގައި އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފީ ނުކްތާތައް ހުށަހަޅުއްވާ އަދި އިސްތިއުނާފީ ނުކްތާތަކުގެ ތަފްސީލުގެ ވެސް ވާހަކަ ވަނީ ދައްކަވާފަ. އަދި ހަމަ އެހެންމެ އެދިވަޑައިގަންނަވާ ގޮތް ވެސް ވަނީ ފާހަގަކުރައްވާފަ. މިއަދުގެ މަޖްލިސްގަ އަޅުގަނޑު ފުރަތަމަ ކުރިއަށް ގެންދާނީ އިސްތިއުނާފީ ނުކްތާތަކަށް ޖަވާބު އެރުވުމުގެ ފުރުސަތު. އެއަށް ފަހުގަ ދެން އަޅުގަނޑުމެންނަށް ވަގުތު އޮތިއްޔާ އިތުރު ކަންކަމާގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ކުރިއަށް ގެންގޮސްދެއްވުން. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ސާދިފް ނަސީރު، އެޓާނީ ޖެނެރަލް އޮފީހުގެ ފަރާތުން. އަޅުމެން ވަރަށް ތަފްސީލީ ގޮތެއްގަ އަޅުމެންގެ ޖަވާބު ހުށަހަޅާފަ ވާނީ މި ލިޔުމުން. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ވަރަށް ކުރު ޚުލާސާއަކަށް ދާނަން އަޅުމެންގެ ޖަވާބު ފޯމުގެ. ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާއެއްގެ ގޮތުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްފަ މިއޮތީ މިނިސްޓްރީގެ، އެއީ މިނިސްޓްރީ އޮފް ފިނޭންސްގެ ބިޑް އެވޯޑް ކުރުމުގަ މި ބައިވެރިކޮށްފަ ނުވާ ސަބަބު، އެއީ ދެން ބިޑް ކާމިޔާބު ނުވެފަ އޮތް ސަބަބު. އެ ސަބަބު ލިޔުމުން އިސްތިއުނާފް ކުރާ ފަރާތަށް އަންގާފަ ނުވެޔޭ. އެހެންވީމަ އެއީ ދައުލަތުގެ މާލިއްޔަތު ގަވާއިދުގެ 10.53ގެ ށަވިޔަނިއާ ޚިލާފަށް ދައުލަތުން މި ސިވިލް ކޯޓުން ނިންމާފައި ނިންމުމަކީ އެގޮތަށް ނިންމަވާފަ އޮތީ. މި ސަބަބު މިނިސްޓްރީން އިސްތިއުނާފް ކުރާ ފަރާތަށް އަންގާފަ ނުވަނީ ދައުލަތުގެ މާލިއްޔަތު ގަވާއިދުގެ 10.53ގެ ށަވިޔަނިއާ ޚިލާފަށޭ. ދައުލަތުގެ މާލިއްޔަތު ގަވާއިދުގެ 10.53 މި ވަނަ މާއްދާގެ ށަވިޔަނީގެ ބަޔާންކޮށްފަ މި ވަނީ ބީލަން ކާމިޔާބު ނުވި ފަރާތަކަށް އެ ބީލަން ކާމިޔާބު ނުވިކަން އަންގަން ވާނެ ކަމަށް. އަދި ބީލަން ކާމިޔާބު ނުވި ފަރާތަކުން އެދިއްޖެ ހިނދެއްގަ އެ ފަރާތެއްގެ ބީލަން ކާމިޔާބު ނުވި ސަބަބު އަންގައިދޭން ވާނެ ކަމަށް. މި މާއްދާގަ ހަމަ ބުނާ ގޮތް. މި މާއްދާގަ ވެސް އަސްލު މި ބަޔާންކޮށްފައެއް ނުވޭ ލިޔުމުން އަންގާ ވާހަކައެއް. އަސާސީ ގޮތެއްގަ ލާޒިމް ކުރަނީ މި ބިޑް ކާމިޔާބު ނުވި ފަރާތަކަށް އެންގުން ކަމަށް އަޅުމެން ދެކެނީ. އެހެންވީމަ، ދެން މި މައްސަލާގަ މި ޖެހިފަ މިއޮތް، ކުރިމަތިވެފަ މިއޮތް ޚުސޫމާތުގަ ވެސް މި ވާގޮތަކީ އެފަރާތަށް ބިޑް އެވޯޑް މަރުހަލާގަ މި ފެއިލް މި ވަނީ. އެހެންވީމަ ބިޑް އެވޯޑިން މަރުހަލާގަ ފެއިލް ވުމާ ގުޅިގެން އެފަރާތުން ހުށަހެޅި މައްސަލައެއް އެ ޕްރޮކިއުމަންޓް ނިޒާމުގެ ތެރެއިން ފުރަތަމަ މަރުހަލާއަކަށް މި އޮންނަނީ މި ޕްރޮކިއުމަންޓް އޮފިސަރަށް މައްސަލަ ހުށަހެޅުން. އެހެންވީމަ ޕްރޮކިއުމަންޓް އޮފިސަރަށް ވެސް އެފަރާތުން މައްސަލައެއް ހުށަހެޅި. އެ މައްސަލާގަ އެފަރާތުން ފާހަގަކޮށްފަ ވޭ މި ނެޝަނަލް ޓެންޑަ ބޯޑު މެދުވެރިކޮށް އިމާރާތްކުރުމުގެ މަސައްކަތް އެވޯޑް ކުރުމުގަ އަމަލު ކުރާނެ އުސޫލު. މީގެ އަޅުން ހަމަ ވަރަށް ކުޑަކޮށް ފަސްފަހަތް ވެސް ދަންނަވާލާނަން. ބިޑް އެވޯޑް ކުރުމުގެ މަރުހަލާގަ، މި ނެޝަނަލް ޓެންޑަ ބޯޑް މެދުވެރިކޮށް އިމާރާތް ކުރުމުގެ މަސައްކަތަށް އެވޯޑް ކުރުމުގެ އަމަލު ކުރާނެ އުސޫލު. އަޅުން އެޔަށް ކިޔާނެ ކެޕިން އުސޫލު. އެހެން ކެޕިން އުސޫލު އަސްލު ކެޕް މި ކުރަނީ ބައެއް މި ވަކި ވަރަކަށް މި ބިޑްތައް މި ހަވާލުކޮށްފަ އޮތް ފަރާތްތަކަށާ ދެން ވަކި އެމައުންޓަކަށް ބިޑް އެވޯޑް ކޮށްފަ ހުރި ފަރާތްތަކަށް މި ކެޕް ކުރަނީ މާލިއްޔަތު ގަވާއިދުގެ ދަށުން، މި އުސޫލުގެ ދަށުން. އެހެންވެ މި އުސޫލު އެވޯޑް ކުރުމުގަ މި އާއިރު މި އުސޫލަށް އަމަލު ކުރެވެން ފަށާފަ އޮތީމަ އެވޯޑް ކުރުމުގަ މި އުސޫލު ތަތްބީޤު މި ކުރަނީ. އެހެންވީމަ މި އުސޫލު ތަތްބީޤު ކޮށްފަ މި އުސޫލުގަ ބަޔާންކުރާ ގޮތަށް ކެޕް ވެފަ އެސްޖޭ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑުން އޭރު އެވޯޑް ކުރި މަރުހަލާގަ އޮތީ. އެހެންވީމަ އެ ބިނާކޮށް އެފަރާތަކީ މި ބިޑް އެވޯޑިންގަ އެފަރާތުން މި ފެއިލް ވަނީ. އެ ސަބަބަށް ބިނާކޮށް އެފަރާތުން އަޅުމެންގެ ވާހަކަޔަކީ ހުށަހަޅާފަ މައްސަލައެއް ހުށަހެޅީ އެ ޕްރޮކިއުމެންޓް އޮފިސަރަށް. އެ ޕްރޮކިއުމެންޓް އޮފިސަރަށް އިއްޒަތްތެރި ފަނޑިޔާރުން މައްސަލައިގަ މި ހުރި ޑޮކިއުމެންޓްސްތަކަށް ބައްލަވާލީމަ އެނގޭނެ ޕްރޮކިއުމެންޓް އޮފިސަރަށް މައްސަލަ ހުށަހެޅިއިރު އެފަރާތުން ފާހަގަކޮށްފަ އޮތް މި އުސޫލު، މި ކެޕިން އުސޫލު މި ތަތްބީޤު ކުރުމުގަ އެފަރާތުން ދެކޭ ގާނޫނީ ސަބަބުތަކާ އަދި މި ގޯސްވި ސަބަބުތައް، އެފަރާތުން އެ އުސޫލު ތަތްބީޤު ކުރުމުގަ ގޯސްވި ސަބަބުތަކާ މި ހުރިހާ ކަންކަން ފާހަގަކޮށް، އެފަރާތުން މައްސަލައެއް ޕްރޮކިއުމެންޓް އޮފިސަރަށް ހުށަހަޅާފަ އޮތީ ވެސް. ދެން ދެވަނަޔަށް ޕްރޮކިއުމެންޓް އޮފިސަރު ނިންމި ނިންމުމާމެދު ހިތްހަމަ ނުޖެހިގެން އެފަރާތުން މައްސަލައެއް ހުށަހެޅި މި ޕްރޮކިއުމެންޓް އޮފިސަރަށް ފަހުގަ ދައުލަތު މާލިއްޔަތު ގަވާއިދުގެ ދަށުން މި ދެން ހުށަހަޅަން ޖެހޭ ފުރިހަމަ ކުރަން ޖެހޭ އިޖުރާއަތުގެ ދަށުން ބިޑް ރިވިއު ކޮމިޓީއަށް. ބިޑް ރިވިއު ކޮމިޓީއަށް ހުށަހެޅި މައްސަލާގަ ވެސް ހަމަ މި އުސޫލުން ތަފްސީލީ ގޮތެއްގަ އެފަރާތުން މި ކެޕިން އުސޫލު ބަޔާން މި ތަތްބީޤުކޮށްފައި ގޯސްވި ގޮތާ މި ހުރިހާ ވާހަކަތަކެއް އެފަރާތުން ދައްކާފަ މި އިވެލުއޭޝަން، އަލުން ބިޑްތައް އިވެލުއޭޓް ކުރުމަށް އެދިފަ އޮތީ. އެހެންވީމަ އަޅުމެންގެ ވާހަކަޔަކީ މި ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާގަ އެފަރާތުން މި ފާހަގަ މި ކުރަނީ އެފަރާތަށް ލިޔުމުން އަންގާފަ އެއް ނެތޭ ސަބަބާ އެއްކޮށް. އެހެންވީމަ އަޅުމެންގެ ވާހަކަޔަކީ އަންގާފަ އޮތީމާއޭ މި ހުރިހާ ޕްރޮސެސްއެއް މިގޮތަށް އެފަރާތުން ފޮލޯކޮށްފަ އޮތީ. ސަބަބަކީ އެފަރާތަށް އެނގިގެންނޭ މި އެފަރާތުގެ ބިޑް ފެއިލްވި ސަބަބާ މި ހުރިހާ ކަމެއް އެނގިގެން އެ ފުރަތަމަ އިޖުރާއަތު ވެސް ފުރިހަމަ ކުރިއޭ، އަދި ދެވަނަ އިޖުރާއަތު ވެސް ފުރިހަމަ ކުރި، އަދި އޭގެ ފަހުން ސިވިލް ކޯޓަށް މައްސަލައެއް ހުށަހަޅައިގެން ވެސް އެފަރާތުން ކުރިޔަށް ގެންދިޔައޭ. އެހެންވީމަ، ދައުލަތުގެ މާލިއްޔަތު ގަވާއިދުގެ 10.53 ށަވިޔަންޏާ ހިލާފަށް މި މައްސަލާގަ ވެފަ އޮތީ ކޮން ގޮތެއްކަމެއް އަދި އެ ކަމާ ގުޅިގެން ސިވިލް ކޯޓުގެ ނިންމުމަށް ބަދަލު ގެންނަން ޖެހޭ ފަދަ ކަމެއް އެފަރާތަކުންނެއް ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާގަ ބަޔާންކޮށްދީފައެއް ނެތޭ އަޅުމެންގެ ވާހަކަޔަކީ. މި ވިދާޅުވި ލިޔުމުން އަންގާފަ ނުވާނަމަ ދެން ކޮންގޮތަކަށްތޯ އެންގެވީ، ކިހިނެއްތޯ އެންގެވީ؟ އަޅުމެންނަށް މައުލޫމާތު ލިބުނީ ގުޅާފަ އެފަރާތަށް އެނގި، ހަމަ އެ ގުޅާފަ އެނގުމުން އެފަރާތުން މައްސަލަ އަސްލު ހުށަހަޅާފަ އޮތީ. އެކަން އެނގޭނެ އެއްވެސް ގޮތެއް އެބައޮތްތޯ؟ މިނިސްޓްރީއަށް ދެން އެކަން އެނގޭނީ. މިނިސްޓްރީން އަޅުމެން އެކަން ސާފު ކުރީ. އާދެ، ކުރިއަށް ގެންދަން. އާދެ، އަޅުމެންގެ އަސްލު މި އޭގެ ނުކުތާޔަކީ، އެފަރާތަށް ހަމަ އެ ސަބަބާ ހުރިހާ ކަމެއް އެނގިގެންނޭ އެފަރާތުން މައްސަލަތައް ހުށަހެޅީ. އަދި އެ މި އުސޫލު ތަތްބީޤު ކުރި ގޮތް، ގޯސްވި ގޮތް ވެސް އެފަރާތުން އެ ހުރިހާ މަރުހަލާތަކެއްގެ ވެސް ބަޔާންކޮށްފަ އޮތޭ އެފަރާތުން ދެކޭ ގޮތް. އެހެންވީމަ، މި އެޔަކީ މި މައްސަލާގަ ދަށު ކޯޓުގެ ހުކުމް ބަދަލުވާން ޖެހޭ ސަބަބެއް ކަމަށް ދައުލަތުން ނުދެކޭ ކަމަށް އަޅުމެން މި ފާހަގަ މި ކުރަނީ. ދެން ދެވަނަ އިސްތިއުނާފީ ނުކުތާޔާ ތިންވަނަ އިސްތިއުނާފީ ނުކުތާގަ ހަމަ ގާތްގަނޑަކަށް އެއް ވާހަކައެއް އެފަރާތުން މި ފާހަގަކޮށްފަ މިއޮތީ. އެއީ އެފަރާތުން މި ފާހަގަ މި ކުރަނީ މި އެފަރާތް މި ސިވިލް ކޯޓުގެ ގަޒިއްޔާގަ ހުށަހަޅާފައިވާ ދައުވާ ހަމައެކަނި ގައިދު ވަނީ ބިޑް އިވެލުއޭޓް ކުރުމުގެ މަރުހަލާއަށް ކަމަށް ސިވިލް ކޯޓުން ނިންމުމުގަ ދައުވާ ފޯމަށާ ޖަވާބު ފޯމަށާ ހުށަހެޅިފަ ހުރި ބަޔާންތަކުގައިވާ ބަހުސްތަކަށް އެއްވެސް މިންވަރަކަށް ރިއާޔަތް ނުކުރޭ. އެއީ ތިންވަނަ އިސްތިއުނާފީ ނުކުތާ. ދެން ދެވަނަ އިސްތިއުނާފީ ނުކުތާގެ އެފަރާތުން ފާހަގަކޮށްފަ މިއޮތީ ހަމަ ބިޑް އެވޯޑިންގ ގަޟާއީ ފަރުވާއެއް ދެވެން ނެތްކަމަށް ސިވިލް ކޯޓުން ނިންމާފަ އޮތީ އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފަވާ ހެކިތަކަށް ރިއާޔަތް ކުރުމެއް ނެތިއޭ. މި އިސްތިއުނާފީ ނުކުތާ ދެ ނުކުތާއަށް ވެސް އަޅުގަނޑުމެން އެއް ނުކުތާއެއްގެ ގޮތުގަ ވާހަކަ ދައްކާނަން. ފުރަތަމަ ކަމަކަށް އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ސިވިލް ކޯޓުގެ ހުކުމް ބިނާވެފަ މިއޮތީ ދެ ސަބަބަށް ބިނާކޮށް މައިގަނޑު ގޮތެއްގަ. ފުރަތަމަ ސަބަބަކީ، އިސްތިއުނާފް ކުރާ ފަރާތުން ސިވިލް ކޯޓަށް ހުށަހެޅި ދައުވާއަކީ، ޝަރީއަތަށް އައުމުގެ ކުރިން މަރުހަލާތަކެއް ފުރިހަމަ ކުރަންޖެހޭ ގޮތުގަ އޮތް ދައުވާއެއް ކަމަށް ވެފަ، އެ މަރުހަލާތަކާ ބިޑް އެވޯޑް ކުރުމާ ގުޅޭ ގޮތުން ޚިލާފެއް އޮވެގެން ކަމެއް ހުށަހަޅާފައެއް ނެތޭ. އެއީ ސިވިލް ކޯޓުގެ ފުރަތަމަ މި ހުކުމަށް ވާސިލްވި ފުރަތަމަ ސަބަބަކީ. ދެން ދެވަނަ ސަބަބަކަށް މި އޮތީ ދައުވާ ފޯމު ބިނާކޮށްފަ ވަނީ ބިޑް އިވެލުއޭޓް ކުރުމުގަ ހައްލު ހޯދުމުގެ މައްޗަށް ކަން އެނގެން ނެތީމައޭ. އެގޮތަށް ފާހަގަކުރައްވާފަ މިއޮތީ. އެއީ ދެ ސަބަބު. ސިވިލް ކޯޓުން މި ދެ ސަބަބަށް ރިއާޔަތްކޮށްފަ ނިންމަވާފަ މިއޮތީ، އެފަރާތުން ހުށަހެޅި ދައުވާއަކީ، ބިޑް އެވޯޑް ކުރުމުގަ ފަރުވާއެއް ހޯދުމަށް ހުށަހެޅި ދައުވާއެއް ކަމަށް ނުވާތީވެ، އެ ބިޑް އެވޯޑް ކުރުމުގެ މަރުހަލާގަ ގަޟާއީ ފަރުވާއެއް ދެވެން ނެތޭ. އެގޮތަށް ސިވިލް ކޯޓުން މި ކަނޑައަޅުއްވާފަ އޮތީ މި މައްސަލާގަ. އެއީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މުޅި އިސްތިއުނާފުގެ ވެސް ދައުރުވާ ގާނޫނީ ބަހުސަކީ. އެހެންވީމަ، ފުރަތަމަ ނުކުތާއެއް ނަޒަރު ކުރާއިރު، އިސްތިއުނާފް ކުރާ ފަރާތުން މި ފާހަގަ މި ކުރަނީ، ދެވަނަ ނުކުތާގެ ވެސް އަދި ތިންވަނަ ނުކުތާގެ ވެސް މި ފާހަގަ ކުރަނީ ހެކިތަކަށާ އެފަރާތުން ހުށަހަޅާ، މިގޮތަށް ނިންމުމުގެ އެފަރާތުން ހުށަހެޅި ހެކިތަކަށާ، އެފަރާތުން ހުށަހެޅި ޑޮކިއުމެންޓްސްތަކަށާ، އެފަރާތުން ހުށަހެޅި މި ސިވިލް ކޯޓަށް ހުށަހެޅި ގާނޫނީ ބަހުސްތަކަކަށް އެއްވެސް ވަރަކަށް ރިއާޔަތް ކުރުމެއް ނެތި. އެހެންވީމަ އެފަރާތުން ސިވިލް ކޯޓަށް ހުށަހެޅި ފުރަތަމަ ޑޮކިއުމެންޓަކީ ޕްރޮކިއުމެންޓް އޮފިސަރަށް މައްސަލަ ހުށަހަޅާ ފޯމް. އެހެންވީމަ ޕްރޮކިއުމެންޓް އޮފިސަރަށް މައްސަލަ ހުށަހަޅާ ފޯމުގަ ވެސް މި ކެޕިން އުސޫލު ތަތްބީޤު ކުރުމުގަ ގޯސް ހެދިފަވާ ސަބަބުތައް ބަޔާންކޮށްފަ، އިސްތިއުނާފް ކުރާ ފަރާތުން އެދިފަ އޮތީ ބިޑް އިވެލުއޭޓް ކޮށްދިނުމަށް. ދެން ޕްރޮކިއުމެންޓް އޮފިސަރު މި ނިންމަނީ ބިޑް އިވެލުއޭޝަންގަ އެއްވެސް މައްސަލައެއް ނެތޭ. ބިޑް އިވެލުއޭޓް ކޮށްފަ އޮތީ މި އެއީ ބިޑް ޑޮކިއުމެންޓާ އެއްގޮތަށޭ. ހަމަ އެގޮތަށް ބިޑް ރިވިއު ކޮމިޓީގަ ވެސް މި ހެދެނީ. ބިޑް ރިވިއު ކޮމިޓީން މި ނިންމަނީ ޕްރޮކިއުމެންޓް އޮފިސަރުގެ ނިންމުން ބަދަލު ކުރަން ޖެހޭ ތަނެއް ނެތް ކަމަށް. އެހެންވީމަ، އެ ދެ މަރުހަލާގަ ވެސް މި އުސޫލު ތަތްބީޤު ކުރީ ބިޑް އިވެލުއޭޝަންއެއް ކަމަށް ދެކިގެން އެފަރާތުން މައްސަލަ ހުށަހެޅީމާ އައި ނަތީޖާއެކޭ އެއީ އަޅުމެން މި ފާހަގަ މި ކުރަނީ. އެގޮތަށޭ އެފަރާތުން މައްސަލަ ހުށަހަޅާފަ އޮތީ އަދި ބިޑް އިވެލުއޭޓް ކުރާނެ ތަނެއް ނެތްކަމަށޭ އެ ދެ މަރުހަލާގަ ވެސް ނިންމަވާފަ އޮތީ. އެހެންވީމަ، މި މައްސަލަޔަކީ ޝަރީއަތަށް އައުމުގެ ކުރީގެ މަރުހަލާތަކެއް ފުރިހަމަ ކުރަންޖެހޭ މައްސަލައެއް ކަމަށް ވެފަ، އެ މައްސަލަ، އެ މަރުހަލާތަކުގަ ވެސް ބިޑް އެވޯޑް ކުރުމުގަ ޚިލާފެއް އޮވެގެން ހުށަހަޅާފައެއް ނެތޭ. ސިވިލް ކޯޓުގެ ހުކުމް ބިނާކުރި ސަބަބުގަ ބިނާކޮށްފަ އޮތީ އެފަރާތުން ހުށަހެޅި މި ދެ ޑޮކިއުމެންޓަށް ރިއާޔަތްކޮށްގެން ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ. އެހެންވީމަ، އެގޮތަށް މި އެ ދެ އިސްތިއުނާފީ ނުކުތާގަ ވެސް ބުނެވޭނެ ކަމަކަށް އަޅުމެން ގަބޫލެއް ނުކުރަން. ދެން މިއޮތީ އެފަރާތުން ފާހަގަކުރާ އަނެއް ސަބަބު. އެއީ އެފަރާތުން ހުށަހެޅި ގާނޫނީ ބަހުސްތަކަކަށް ނެތޭ ރިއާޔަތްކޮށްފައެއް. ބިޑް އެވޯޑް ކުރުމުގަ މި ގަޟާއީ ފަރުވާއެއް ދެވެން ނެތްކަމަށް. ފުރަތަމަ ކަމަކަށް އަޅުމެން ފާހަގަކުރަން ބޭނުންވަނީ މުޅި ދައުވާ އެފަރާތުން ބިނާކޮށްފަ މިއޮތީ ތިން ގާނޫނީ ބަހުސްއަކަށް. އެއީ ފުރަތަމަ ބަހުސްއަކަށް މިއޮތީ ބިޑް ޑޮކިއުމެންޓުގަ ނުވާ ޝަރުތައް ބޭނުން ކޮށްގެން މިނިސްޓްރީ އޮފް ފިނޭންސް، ނެޝަނަލް ޓެންޑަ ބޯޑް އަދި ބީލަމުގެ މައްސަލަ އަލުން ބަލާ މުސްތަގިއްލު ރިވިއު ކޮމިޓީން ނިންމި ނިންމުމަކީ ގާނޫނީ ގޮތުން މަނާ ކަމެއް ކަމުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނާ ބުނުން. އެއީ ފުރަތަމަ ގާނޫނީ ބަހުސް. މި ގާނޫނީ ބަހުސްގަ ވެސް އެފަރާތުން ބިޑް ޑޮކިއުމެންޓުގަ ނުވާ ޝަރުތައް ބޭނުންކޮށްގެން މިނިސްޓްރީ އޮފް ފިނޭންސް އަދި ނެޝަނަލް ޓެންޑަ ބޯޑުން އަމަލުކޮށްފައިވާ ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ދެކޭ ސަބަބެއްގެ ގޮތުގަ މި ދައުވާ ފޯމުގަ، އެ ދައުވާ ފޯމް އެފަރާތުން ހަމަ ލިޔުއްވިއިރު އެގޮތަށް ބަޔާންކޮށްފަ އޮތީ، މި ކެޕިން އުސޫލަށް ރިއާޔަތްކޮށް ބިޑް އިވެލުއޭޝަންގެ ތެރޭގަ އެ އުސޫލު ހިމަނަން ނިންމާފަ ވާތީ ކަމަށް އެފަރާތުގެ އެ ތަފްސީލު ދެމުން އެފަރާތުން މި ފާހަގަ މި ކުރަނީ. އެހެންވީމަ އެފަރާތުގެ ފުރަތަމަ ގާނޫނީ ބަހުސްގަ ވެސް އެފަރާތުން މި ބުނަނީ ކެޕިން އުސޫލު ބިޑް އިވެލުއޭޝަންގަ ބޭނުން ކުރީމާ އެ މި ގާނޫނީ ގޮތުން މަނާ ކަމެކޭ. އެއީ އެގޮތަށް އެފަރާތުން މި ފާހަގަ ކުރަނީ. ބިޑް އެވޯޑް ކުރުމުގަ އަސްލު މި އުސޫލު ބޭނުންކޮށްފަ މި އޮތީ. އެހެންވީމަ އެގޮތަކަށް އެފަރާތުން ގާނޫނީ ބަހުސްއެއްވެސް ގެނެއްސައެއް ނެތްކަން އަޅުމެން ފާހަގަކުރަން. ދެން ދެވަނަ ގާނޫނީ ބަހުސްގަ އެފަރާތުން މި ފާހަގަކުރަނީ ބިޑް ޑޮކިއުމެންޓުގަ ނުވާ ޝަރުތަކަށް މިނިސްޓްރީ އޮފް ފިނޭންސް، ނެޝަނަލް ޓެންޑަ ބޯޑް އަދި ބީލަމުގެ މައްސަލަ އަލުން ބަލާ މުސްތަގިއްލު ރިވިއު ކޮމިޓީން ރިއާޔަތްކުރި ކުރުމަކީ ބިޑް ހުށަހަޅަން ދައުވަތު ދިން ބިޑާ، ބިޑް ހުށަހެޅި ފަރާތްތަކާ ދެމެދު އުފެދިފައި ޕްރޮސެސް ކޮންޓްރެކްޓާ ޚިލާފު ކަމެއް ކަމަކަށް ބުނާ ބުނުން. މި ގާނޫނީ ބަހުސް ވެސް އެފަރާތުން މި އިވެލުއޭޓް ކުރާ މަރުހަލާއަށް ބިނާކޮށް އުފައްދާފައި ގާނޫނީ ބަހުސެއް. އެފަރާތުން މި ޕްރޮސެސް ކޮންޓްރެކްޓާ ޚިލާފު ކަމަށް އިސްތިއުނާފު ކުރާ ފަރާތުން ދެކޭ ސަބަބަކީ ވެސް އިއުލާނާއެކު ހިމެނިފައިވާ ކްރައިޓީރިއާ ނޫން އެހެން ކްރައިޓީރިއާއެއް ބިޑް އިވެލުއޭޝަންގަ ހިމަނާފަ އޮތީމަ. އެހެންވެ މި ގާނޫނީ ބަހުސްގަ ވެސް އެފަރާތުންނެއް ނެތް ފާހަގަކޮށްފައެއް ބިޑް އެވޯޑް ކުރުމުގަ މި އުސޫލު ތަތްބީޤު ކުރި ގޮތާ ގުޅޭ ގޮތުން އެއްވެސް ހުސޫމާތެއް. ދެން ތިންވަނަ ގާނޫނީ ބަހުސަކީ ރަޖުއީކޮށް މި ކެޕިން އުސޫލު ހިންގުމަކީ ކުރެވޭނެ ކަމެއް ނޫނޭ އެފަރާތުން ބުނާ ބުނުން. އެހެންވެ ތިންވަނަ ގާނޫނީ ބަހުސްގަ ވެސް އެފަރާތުން ހަމަ ރަޖުއީކޮށް މި ހިންގުމަކީ ކުރެވޭނެ ކަމެއް ނޫން ކަމަށް އެފަރާތުން ދެކޭ ސަބަބަކީ ވެސް މި އުސޫލު ބިޑް އިވެލުއޭޝަންގަ ބޭނުން ކުރީމަ އެއީ ރަޖުއީކޮށް ކުރެވޭނެ ކަމެއް ނޫނޭ. އެހެންވެ މި މުޅި ދައުވާ ފޯމް ބިނާކޮށްފަ އޮތީ މި ތިން ގާނޫނީ ބަހުސްއަށް ކަމުގަ ވާއިރު، މި ތިން ގާނޫނީ ބަހުސްގަ ވެސް އެފަރާތުން މި އުސޫލު ބިޑް އެވޯޑް ކުރުމުގަ ބޭނުން ކުރި ގޮތް ނުވަތަ ތަތްބީޤު ކުރި ގޮތް ގޯސްވި ގޮތެއް ބުނެދީފައެއް ނެތޭ މި ދައުވާ ފޯމުގަ ހުރި ވާގިޔާތަކަށް މި ހުށަހެޅިފަ ހުރި ކަންކަމަށް ބަލާއިރު. އަދި ސިވިލް ކޯޓުގަ ނިންމުމުގަ ވެސް އެބައޮތް ބަޔާންކޮށްފަ މި ޕްރޮސެސްތަކަކީ ބިޑް އެވޯޑް ކުރުމާ، ދައުލަތުގެ މާލިއްޔަތު ގަވާއިދުގެ ދަށުން ތަރުތީބެއް ވެފަ މިއޮތް މި ޕްރޮކިއުމަންޓް ނިޒާމުގަ ބިޑް އިވެލުއޭޓް ކުރުމާ، ބިޑް އެވޯޑް ކުރުމަކީ މި ތަފާތު ދެ މަރުހަލާއެއްގެ ދަށުން ކުރިޔަށް ގެންދާ ކަމެކޭ. އެހެންވީމަ، އެއަށްވެސް ރިއާޔަތްކޮށްފަ ސިވިލް ކޯޓުގެ ހުކުމް ނިންމަވާފަ އޮތީ. އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މި ދައުވާ ބިނާކޮށްފަ އޮތް ގޮތަކީ އަސްލު މީގަ ވަރަށް މުހިއްމު ކަން ދޭންޖެހޭ ކަމެއްކަން އަޅުމެންނަށް އެނގިގެން ދޭ. ދިވެހި ދައުލަތް، އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލް ވާސަސް ހެލްތް އެންޑް ގްލޯ ޕްރައިވެޓް ލިމިޓެޑް، އެއީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2020 SCA 76 ވަނަ ގަޒިއްޔާއަށް ބަލާ. އަޅުން ވަރަށް ކުރުކޮށް ހަމަ ވަރަށް ސިމިލާ ފެކްޓްސްތަކެއް މި ދެ ގަޒިއްޔާގަ ވެސް އަސްލު އެކުލެވިގެން މި ވަނީ. ހެލްތް އެންޑް ގްލޯގެ މައްސަލާގަ ހެލްތް އެންޑް ގްލޯއިން ހަމަ ބިޑަކާ ގުޅޭ ގޮތުން މައްސަލައެއް މި ހުށަހަޅަނީ ސިވިލް ކޯޓަށް. ހެލްތް އެންޑް ގްލޯގެ މައްސަލާގަ ހެލްތް އެންޑް ގްލޯއިން ސިވިލް ކޯޓަށް ހުށަހެޅި މުޅި ދައުވާ ބިނާކޮށް، ސިވިލް ކޯޓަށް އެފަރާތުން އެދިފަ އޮތް ގޮތަކީ ބިޑް އެވޯޑް، ބިޑް އިވެލުއޭޓް ކޮށްފަ އޮތީ މާލިއްޔަތު ގާނޫނާ ގަވާއިދާ ހިލާފަށް ކަމަށް ކަނޑައަޅާދޭން. އެހެން ނަމަވެސް ދައުވާ ބިނާކޮށްފަ އޮތީ މި ބިޑް ކާމިޔާބު ކުރެވުނު ފަރާތުން ދެ ބިޑެއް ހުށަހަޅައިގެން އެ ދެ ބިޑެއް ހުށަހެޅުމަކީ މި ބިޑް ޑޮކިއުމެންޓާ މާލިއްޔަތު ގަވާއިދު ތަންނުދޭ ކަމެއް ކަމަށް ބުނެ މުޅި ދައުވާގެ އެފަރާތުން އެ ދައުވާ ޑްރާފްޓް ކޮށްފަ އޮތީ ނުވަތަ ދައުވާ ބިނާކޮށްފަ އޮތީ. އެހެން ދެން ސިވިލް ކޯޓުން މި ނިންމަނީ އެ ދެ ބިޑް ހުށަހެޅުމަކީ މާލިއްޔަތު ގަވާއިދާ ހިލާފު ކަމެއް ނޫނޭ. އެފަރާތަކަށް ސާބިތުކޮށްދެވިފައެއް ނެތޭ. އެހެންވީމަ، އެ މާލިއްޔަތު ގަވާއިދާ ހިލާފު ކަމަށް ކަނޑައެޅޭނެ ތަނެއް ނެތޭ. އެހެންނަމަވެސް، އެފަރާތުގެ ފުރަތަމަ ބަޔާނުގަ އެފަރާތުން މި ފާހަގަ މި ކުރަނީ، އިވެލުއޭޓް ކުރުމުގަ 20 މާކްސް ދޭންޖެހޭ ތަނަކަށް 15 މާކްސާ 5 މާކްސަށް ބަހާލި ބަހާލުމަކީ ވެސް މާލިއްޔަތު ގަވާއިދާ ހިލާފޭ. އެހެން އެ ނުކުތާގަ އަސްލު އިސްތިއުނާފް މި ކުރަނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް. ދެން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން އެޔަށް ބިނާކޮށްފަ ބިޑް އެވޯޑް ކުރުން ބާތިލް ކުރީ. އެހެންނަމަވެސް ސުޕްރީމް ކޯޓާ ހަމަޔަށް ގޮސް ސުޕްރީމް ކޯޓުން އިޖްރާއީ ގޮތުން މައްސަލަ މި ނިންމަނީ އެއީ އެފަރާތުން އަސްލު ދައުވާ ހުށަހެޅި ސަބަބެއް ނޫނޭ، ދައުވާ ބިނާކޮށްފަ އޮތް ސަބަބެއް ނޫނޭ. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނިންމުމުގަ ފަނޑިޔާރު އާއިޝަތު ޝުޖޫން މުހައްމަދުގެ ރައުޔުގަ އަސްލު ވަރަށް ސާފުކޮށް އެ ވާހަކަ ބަޔާން ކޮށްފަ އޮވޭ. އެ ދައުވާ ޑްރާފްޓް ކުރި ގޮތް އަސްލު އެއީ މީގަ ވަރަށް މުހިއްމު ކަމެކޭ. އެ ދައުވާ ބިނާ ކުރި ގޮތް ވަކީލުން ނުވަތަ ޚަސްމުން ދައުވާއިން އިސްތިއުނާފް ކޯޓަށް ހުށައެޅުމުގަ އެ ހުށަހެޅުން ބިނާކޮށް ފަރުމާ ކުރި ގޮތާމެދު ފަރުވާތެރި ވާން ވާނެ. އެހެންވީމަ، އަސްލު ދަށު ކޯޓުގަ ދައުވާ ބިނާ ނުކުރާ ސަބަބަކަށް އެފަރާތުން އިސްތިއުނާފް ކުރީ. އެހެންވީމަ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މި ނިންމަނީ އެއީ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން މި ނިންމަނީ އެއީ އެފަރާތަށް ހުށަހެޅޭނެ ސަބަބެއް ނޫނޭ، ބިކޯޒް އެއީ ދައުވާ ބިނާކޮށްފައި ސަބަބެއް ނޫނޭ އެއީކީ. އެހެންވީމަ އަޅުމެން މިގެ ވާހަކަޔަކީ މި ތިން ގާނޫނީ ސަބަބަށް ބަލާއިރުވެސް، އެފަރާތުން ސިވިލް ކޯޓަށް ހުށަހެޅި ތިން ގާނޫނީ ސަބަބަށް ބަލާއިރުވެސް، އަދި އޭގެ ޝަރީއަތުގެ ކުރީގެ މަރުހަލާތަކެއް ފުރިހަމަ ކުރަން ޖެހޭ ދެ މަރުހަލާއެއް މި ދައުލަތުގެ ޕްރޮކިއުމެންޓް ނިޒާމުގެ އެތުރިފަ އޮތް އިރުވެސް، އެއްވެސް ވަރަކަށް މި އުސޫލު މި ބިޑް އެވޯޑް ކުރުމުގަ ބޭނުން ކުރި ގޮތް ގޯސްވި ގޮތެއް އެފަރާތުން ބަޔާން ކޮށްދެވިފައެއް ނެތޭ. އެގޮތަށް އަޅުމެންގެ ފާހަގަކުރަން ބޭނުންވަނީ. އަދި އަޅުމެން އިތުރު އާ ކަމެއްވެސް ފާހަގަކުރަން ބޭނުންވޭ. އަޅުމެންގެ ދެން ޖަވާބުގަ އެ ވާހަކަ ދައްކާފަ އަޅުމެން އޮންނަ. އެއީ، އެފަރާތުން ސިވިލް ކޯޓަށް މި މައްސަލަ އިސްތިއުނާފް ކުރުމަށްފަހުގަ ސިވިލް ކޯޓަށް މައްސަލައެއް ހުށަހެޅި އޭގެ ފަހުން. އެ މައްސަލަޔަކީ، ކުރިންތޯ ނުވަތަ ފަހުންތޯ؟ އާދެ، ފަހުން. އާދެ، ފަހުން އެ މައްސަލަޔަކީ ސިވިލް ކޯޓުގެ 2463 ސީވީސީ 2021. އެ ގަޒިއްޔާއަކީ ހަމަ މި ހުސޫމާތާ ގުޅިގެން، މި ބިޑާ ގުޅިގެން، މި ޕްރޮކިއުމެންޓްގެ މި ނަންބަރާ ގުޅިގެން، މި އެފަރާތުން ހުށަހެޅި މައްސަލައެއް. އެ މައްސަލާގެ އެފަރާތުން އެދިފަ މިއޮތީ ބިޑް އެވޯޑް ކުރުމުގަ މި އުސޫލު ތަތްބީޤު ކުރި ގޮތް ގޯސް ކަމަށް ކަނޑައަޅާލަދޭން. އެފަރާތުން މިއެދި ހަމަ މި ގާނޫނީ ބަހުސްތަކަށް ބިނާކޮށް، އެފަރާތުން މި އެދިފަ އޮތީ ސިވިލް ކޯޓުގަ މި ގަޒިއްޔާގަ ގޮތެއް ކަނޑައަޅާފަ ނެތީމާ، އެފަރާތުން ހުށަހަޅަމެ. ދެން އެހެންނަމަވެސް ރެސް ޖުޑިކާޓާގެ އުސޫލު މަބްދައުއަށް ރިއާޔަތްކޮށް އެ ގަޒިއްޔާއަކީ ކުރިއަށް ގެންދެވޭނެ ގަޒިއްޔާއެއް ނޫން ކަމަށް ސިވިލް ކޯޓުން ކަނޑައަޅާފަ އޮތީ. އެހެން އަޅުމެންގެ ވާހަކަޔަކީ މިސާލަކަށް އެފަރާތުން ގަބޫލު ކުރީއޭ، މުޅި އިސްތިއުނާފް ބިނާކޮށްފަ އޮތީ، އެ ފުރަތަމަ ނުކުތާ ފިޔަވާ ދެން ހުރި ނުކުތާތައް ބިނާކޮށްފަ މި އޮތީ. އެފަރާތުން ހުށަހެޅީމޭ، ބިޑް އެވޯޑް ކުރުމުގަ މި އުސޫލު ތަތްބީޤު ކުރީ ގޯސްކޮށް ކަމަށް. އެގޮތަށް އެފަރާތުން ސިވިލް ކޯޓަށް ހުށަހެޅި ކަމަށް ގަބޫލު ކުރާނަމަ ކީއްވެ ހެއްޔޭ ދެވަނަ މައްސަލައެއް މި ހުށަހަޅަނީ އެވޯޑް ކުރުމުގަ މި އެވޯޑް ކުރި ގޮތް ގޯސް ވެގެން. އެގޮތަކަށް ހުށައެއް ނާޅާނެ. އެހެންވީމަ އެފަރާތަށް ވެސް އަސްލު ގަބޫލު ކުރެވެޔޭ ފުރަތަމަ މި ކަމަކަށް އެ ފުރަތަމަ ހުށަހެޅި 16 15، މި ފުރަތަމަ ހުށަހެޅި މައްސަލަ އަދި އެހެން މައްސަލައެއް ހުށަހެޅި. އެހެންނަމަވެސް އެ މައްސަލަ އިޚްތިޞާޞް ނެތިގެން މި ބޭރުކޮށްފަ އަނެއްކާ ދެވަނަ ފަހަރަށް ހުށަހެޅި މައްސަލަ. 16 15 ސީވީސީ 2021ގަ، މި 2020ގަ، 16 15 ސީވީސީ 2020ގަ އެފަރާތުން ހުށަހެޅިފައެއް ނެތޭ ބިޑް އެވޯޑް ކުރުމުގަ މި އެއްވެސް ހުސޫމާތެއް. އެހެން ނޫންނަމަ އެފަރާތުން ދެވަނަ މައްސަލައެއް އެއީ 2460 ސީވީސީ 2021 ހުށަހެޅުމުގެ ބޭނުމެއް ނެތޭ. އިސްތިއުނާފީ ޕްރޮސެސްގެ ތެރެއިންނޭ ދެން އެފަރާތުން ހައްލު ހޯދަން ޖެހޭނީ. އެހެންވީމަ ދެވަނަޔާ ތިންވަނަ އިސްތިއުނާފީ ނުކުތާގަ މުޅި ގާނޫނީ ބަހުސް އަސްލު އެފަރާތުން އަމަލުކުރި ގޮތުން ނަފީވެގެން އެބަ ދެޔޭ. އެއީ އަޅުމެންގެ މި ވާހަކަޔަކީ. ދެން ހަތަރުވަނަ އިސްތިއުނާފީ ނުކުތާގަ އިސްތިއުނާފް ކުރާ ފަރާތުން މި ބުނަނީ، ދެފަރާތުން ދަށު ކޯޓުގަ ވާހަކަ ދައްކާފަ ވާތީވެ، ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނުގެ 46 ވަނަ މާއްދާގެ ހ ރިއާޔަތްކޮށް، މި މައްސަލާގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ގޮތެއް ކަނޑައަޅާ ދޭށޭ. މިގޮތަށް އިސްތިއުނާފް ކުރާ ފަރާތުން މި ބުނަނީ، ސިވިލް ކޯޓުގެ އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހެޅި ގާނޫނީ ބަހުސްތަކާމެދު ސިވިލް ކޯޓުން ގޮތެއް ކަނޑައަޅާފަ ނުވާ ކަމަށް. މި ނުކުތާގަ ދެފަރާތުން ވާހަކަ ދައްކާފައިވާތީ، މި ނުކުތާތަކަށް ގޮތެއް ކަނޑައަޅާ ދިނުމަށް. މިގޮތުން ރަޖުއީކޮށް ގާނޫނު ނުހިންގުމުގެ މަބްދައާ ޕްރޮސެސް ކޮންޓްރެކްޓަށް ރިއާޔަތްކޮށް މި ނުކުރާ ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން މި ބުނަނީ. މި، އެހެންނަމަވެސް ސިވިލް ކޯޓުން ހުށަހެޅިފައިވާ ދައުވާގަ މައުޟޫ ބިނާކޮށްފައިވާ މި ކަންކަމަށް ސިވިލް ކޯޓުން ގޮތެއް ކަނޑައަޅާފައިވާ ކަމަށް އަޅުމެން ފާހަގަ މި ކުރަނީ. އެހެންވީމަ، އެއީ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ގޮތަށް މި ތިން ގާނޫނީ ބަހުސްއަށް ވެސް ސިވިލް ކޯޓުން ގޮތެއް ކަނޑައަޅާފަ. އެއީ އެފަރާތުން މި ކެޕިން އުސޫލު އެވޯޑް ކުރުމުގަ ބޭނުން ކުރި ގޮތް ނުވަތަ ތަތްބީޤު ކުރި ގޮތް ގޯސްވި ގޮތް އެފަރާތަކަށް ބުނެދެވިފައެއް ނެތޭ. އެހެންވީމަ އޭގެ ހައްލު ހޯދާ ދޭންޖެހޭ މި ސަބަބެއް ނެތްކަމަށް ކަނޑައަޅުއްވާފަ އޮތީ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން މީގަ ހަތަރުވަނަ އިސްތިއުނާފީ ނުކުތާއާ ގުޅޭ ގޮތުން ފާހަގަކުރަން ބޭނުންވާ ކަމަކީ. ދެން އެފަރާތުން އެދިފަވާ ގޮތާ ގުޅޭ ގޮތުން ވެސް ދައުލަތުން ފާހަގަކޮށްލަން ބޭނުންވޭ ބައެއް ކަންކަން. އިސްތިއުނާފް ކުރާ ފަރާތުން އެދޭ ގޮތުގެ 13.1ގަ ބަޔާންކޮށްފަވަނީ، އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފަވާ ދައުވާގެ ތެރެއިން ބިޑް ޑިސްކޮލިފައި ކުރި ކުރުމާ ބެހޭ އެންމެހާ ކަމެއް ބެލެންޖެހޭނެ ކަމަށް. މިހާރު އަނެއް އެދޭ ގޮތާ ބެހޭ ގޮތުން ފާހަގަކުރައްވާއިރު، ކުރީ ދުވަހު އެންމެ ފަހުން ދުވަހު އެބޭފުޅުން އެކަ އިސްތިއުނާފް ހުށަހެޅުއްވިއިރުގަ، އާދެ. އޭގަ ހުރި ބައެއް ކަންކަން ދޫކުރައްވާފަވާނެ. އެކަންކަމަށް އަޅުގަނޑު ހަމަ ސަމާލުކަމަށް ގެންނަން ބޭނުންވާތީ. އެއީ އަޅުގަނޑު ހިތުން ފަސް ކަމެއް އޭރުގަ އެދިފަވޭ. އާދެ. އޭގެ ތެރެއިން މި ދޭއް ތިނެއް ހަތަރެއް ދޫކުރެއްވުމަށް ފަހުގަ އެކެއް ފަހެއް ހަމައެކަނި މިހާރު އޮންނާނެ. އިނގޭ؟ އާދެ، އެހެންވީމަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދެން އެ ވާހަކަ ދައްކަން ޖެހޭ. ޝުކުރިއްޔާ. ޖަވާބާ ގުޅިގެން އިތުރު ކަމެއް ފާހަގަކުރަން އޮތީ އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އިސްތިއުނާފް ކުރާ އެސްޖޭ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑްގެ ވަކީލެއްގެ ހައިސިއްޔަތުން ހަމްޒާ ލަތީފް. އަޅުގަނޑު ވަރަށް ކުރުކޮށް ޚުލާޞާކޮށް ދައުލަތުން ފާހަގަކުރެއްވި ކަންކަމާ ގުޅިގެން، އާ ކަންކަމާ ގުޅިގެން އަޅުގަނޑުމެންގެ ފަރާތުން ފާހަގަކުރަން އެދޭ ކަންތައްތައް ދަންނަވާލާނަން. ފުރަތަމަ ކަމަކަށް، ދައުލަތުގެ ފަރާތުން ފާހަގަކުރައްވައިފި މާލިއްޔަތު ގަވާއިދުގެ 2.53ގެ ށަވިޔަންޏާ ޚިލާފަށް ދައުލަތުން ކުރެއްވި އަމަލެއް އެސްޖޭގެ ފަރާތުން ވިދާޅެއް ނުވެވޭ. ދައުލަތުގެ ފަރާތުން ދަށު ކޯޓުގެ ސަބަބުން ފާހަގަކޮށްފަ ވާނެ، 10.53ގެ ށަވިޔަނީގެ ދަށުން ލާޒިމް އެބަކުރޭ ދައުލަތަށް ބިޑެއް ނިންމުން، ބިޑެއްގެ އިވެލުއޭޝަން އެވޯޑިން މަރުހަލާ ނިންމުމަށް ފަހު ކާމިޔާބުވި ފަރާތް އަންގަން، ކާމިޔާބުވި ފަރާތަށާ އަދި ނާކާމިޔާބުވި ފަރާތަށް. އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކައަކީ ދުވަހަކުވެސް އެގޮތަށް އަންގާފައެއް ނުވޭ. އެސްޖޭ ކޮންސްޓްރަކްޝަންގެ ފަރާތުން އަމިއްލަފުޅަށް އިސްނަންގަވައިގެން އޭގެ ޚަބަރެއް ނުވެގެން ގުޅުއްވީމާ، ދައުލަތުގެ މުވައްޒަފަކު ވިދާޅުވީއޭ، މިހެންނޭ މިކަން ހިނގީ. ދެން އަޅުގަނޑުމެން މިހެން ދެންނެވިއިރު ދައުލަތުން ވެސް ފޯރެއް ނުކޮށްދޭ ދަށު ކޯޓަކަށް އެއްވެސް ހެއްކެއް ދައުލަތުގެ ފަރާތުން 10.53ގެ ށަވިޔަނީގެ ބުނާ ޒިންމާ ދައުލަތުން އަދާކުރެއްވި ގޮތެއް ސާބިތުކޮށްދޭ އެއްވެސް ލިޔުމެއް ނޫނީ، ސާބިތުކޮށްދޭން އެއްވެސް ޝަފަހީ ހެއްކެއް ވެސް. ދެން އޭގެ އަޅުގަނޑުމެން އެ ނުކުތާ ފާހަގަކުރި މައިގަނޑު މަގްސަދަކީ، އެގޮތަށް މި ހޮވި ވަޑައި ނުގެންނެވި ސަބަބު ކުރުކޮށް ޚުލާޞާކޮށް ވެސް ނުދަންނަވާ އިރު، ދެން ފޯނަކުން ގުޅާފަ ނުހޮވޭ ބުނީމަ، އެކަމާމެދު އެސްޖޭ ކޮންސްޓްރަކްޝަންގެ ފަރާތުން ސުވާލު ކުރީމަ، ވަރަށް ކުރު ޖަވާބެއް ދެއްވީ އެއީ މި އުސޫލަކަށް ހަވާލާ ދީއޭ ތިބޭފުޅުން ހޮވިފަ ނެތީ. އޭގެ ތަފްސީލެއް ވެސް އޭރަކު ނުދެއްވާ. އެހެންވީމަ އެސްޖޭގެ ފަރާތުން އެންމެ ފުރަތަމަ ވެސް ޕްރޮކިއުމަންޓް އޮފިސަރަށް ޝަކުވާ ހުށަހެޅި އިރު، ހުރީ އެ ޑިސްއެޑްވާންޓޭޖެއްގައި ދައުލަތުން ނިންމި ނިންމުން ބިނާވި ސަބަބަށް އެދުނީމަ ވެސް އެ ސަބަބުގެ ތަފްސީލެއް ދައުލަތުގެ ފަރާތުން ދުވަހަކުވެސް ނުދެއްވޭ. އެހެން ކަމުން އަޅުމެން ފާހަގަ މިކުރަނީ، އެ ހާލަތުގަ ސިވިލް ކޯޓުން ވެސް ވަކި ބަހުރުވައެއް އެސްޖޭ ކޮންސްޓްރަކްޝަންގެ ފަރާތުން ޝަކުވާ ހުށަހެޅުމުގަ ބޭނުންކޮށްފަ ނެތުމުން އެ މައްސަލަ ސިވިލް ކޯޓަށް ނުބެލޭނެ ކަމަށް ކަނޑައެޅި ކަނޑައެޅުމަކީ ރަނގަޅު ކަނޑައެޅުމެއް ނޫނޭ. ދެން އަޅުމެން ފާހަގަކޮށްލަން އެދެން އެސްޖޭގެ ފަރާތުން ޕްރޮކިއުމަންޓް އޮފިސަރަށް ހުށަހެޅި ސިޓީ އިއްޒަތްތެރި ފަނޑިޔާރުން ބައްލަވައިފި ނަމަ، އެއީ ދަށު ކޯޓުގެ ހެކީ ގޮތުގަ ހުށަހެޅި ސިޓީއެއް. އެ ސިޓީގަ ވަރަށް ފުޅާކޮށް އެދިފަ ވާނެ އެސްޖޭގެ ފަރާތުން ދިވެހިރާއްޖޭގެ އަމަލުކުރަމުންދާ ގާނޫނީ އޮނިގަނޑުގެ ތެރެއިން ކުރިން ހިނގާފައިވާ ކަމަކަށް ފަހުން ހަދާ އެއްވެސް ގާނޫނެއް ނުވަތަ ގަވާއިދެއް އަދި އުސޫލެއް ވެސް ނުހިނގާނެ. ކުރިން ދެންނެވި ފަދައިން 27 ޖެނުއަރީގަ ހުށަހެޅިފައިވާ ބިޑެއް އޭގެ އެތަކެއް ދުވަސް ފަހުން ހަދާ ގަވާއިދެއް އަދި އުސޫލެއްވެސް އެއްވެސް ހަމަޔަކުން އެ ބިޑާ ގުޅޭ އެއްވެސް ކަމެއްގަ އެޕްލައި ކުރުމަކީ ގާނޫނީ ގޮތުން ހަމަޖެހޭ އަދި ޖަސްޓިފައި ނުކުރެވޭނެ ކަމެއް، ޖަސްޓިފައި ކުރެވޭނެ ކަމެއް ނޫނޭ. އެސްޖޭގެ ފަރާތުން އެންމެ ފުރަތަމަ ޕްރޮކިއުމަންޓް އޮފިސަރަށް ހުށަހެޅި ޝަކުވާގައި ގައިދުކޮށްފަ އިވެލުއޭޝަނާ ގުޅިގެންނެއް ނޫން އެސްޖޭގެ ޝަކުވާ ހުށަހެޅީކީ. ވަރަށް ފުޅާކޮށް އެ ބިޑާ ގުޅޭ އެއްވެސް ކަމެއްގަ ދައުލަތުން އެ ވިދާޅުވާ ކެޕިން އުސޫލު ތަތްބީޤު ނުކުރެވޭނެ ކަމަށް އެސްޖޭގެ ޝަކުވާއަކަށްވީ. އަދި ޕްރޮކިއުމަންޓް އޮފިސަރުގެ ޖަވާބަށް ބަލާއިރުވެސް، ޕްރޮކިއުމަންޓް އޮފިސަރުގެ ޖަވާބު ވަރަށް ސާފު. ޕްރޮކިއުމަންޓް އޮފިސަރުގެ ޖަވާބަކީ ނޫނެކޭ ކުރެވޭނެ. ވަރަށް ކުރު ޚުލާސާ ޖަވާބެއް. މި 14 ޖުލައި 2020ގަ ދެއްވި ޖަވާބު. އެ އުސޫލަކީ ތަތްބީޤު ކުރެވޭނެ އުސޫލެކޭ މި ބިޑުގެ މައްޗަށް. ދެން އަލުން ބީލަމުގެ މައްސަލަ އަލުން ބަލާ ރިވިއު ކޮމިޓީއަށް ހުށަހެޅިއިރުވެސް އެސްޖޭގެ ފަރާތުން ވާނެ ފާހަގަ ކޮށްފަ ހަމަ މިދެންނެވި އިބާރާތުން އެ ބިޑުގެ އެއްވެސް ކަމެއްގެ މައްޗަށް މި އުސޫލެއް ނުހިނގޭނެ. ވަކި އިވެލުއޭޝަނެއް ނޫން، ހަމަ އެއްވެސް ކަމެއްގެ މައްޗަށް. މިއަށްވެސް ރިވިއު ކޮމިޓީން ވެސް ދެއްވި ވަރަށް ކުރު ޖަވާބެއް، ނޫނޭ ހިނގޭނެ. ދެން އެސްޖޭގެ ފަރާތުން ސިވިލް ކޯޓަށް ދައުވާ ކުރިއިރު، ދައުލަތުން ފާހަގަކުރައްވައިފި، ދައުވާ ފޯމް ފަރުމާކުރުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އަދި ދައުވާ ފޯމް ވިދާޅުވުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ޖަވާބު ފޯމް ފަރުމާކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އިއްޒަތްތެރި ފަނޑިޔާރު، ދައުލަތަށް މި ޖެހިފަ މިއޮތީ ވަރަށް މި ބަދުނަސީބު ހާލަތަކާ އަޅުގަނޑު ދަންނަވާނީ. ދައުލަތުން ދަށު ކޯޓުގަ ފާހަގަ ނުކުރާ ނުކުތާގެ މައްޗަށް ސިވިލް ކޯޓުން މައްސަލަ ނިންމެވީ. ދައުލަތަށް މަޖުބޫރުވެފަ މިވަނީ އެ ނުކުތާ ދިފާއުކުރުމަށް މިތާނގަ. ދައުލަތުން ޖަވާބު ފޯމް ދެއްވިއިރު، އިއްޒަތްތެރި ފަނޑިޔާރުން ބައްލަވައިފިނަމަ، އޭގެ 11 ވަނަ ނުކުތާގަ ދައުލަތުން ވަރަށް ސާފުކޮށް އެބަ ބުނޭ، ދައުލަތުން ދެކޭ ގޮތުގަ އެ ކެޕިން އުސޫލަކީ މި ބިޑްގެ އެވޯޑިން މަރުހަލާގަ ހިންގޭނެ އެއްޗެއް ކަމަށް ވާތީ، އެގޮތަށް ކަނޑައަޅާ ދެއްވުމަށް އެދިވަޑައިގެންފަ އެބައޮތް ދައުލަތުން. އިއްޒަތްތެރި ފަނޑިޔާރު، ދައުލަތުގެ ޚުލާސާ ބަޔާނަށް ބައްލަވައިފިނަމަ، ޚުލާސާ ބަޔާނުގަ ވެސް އެއްވެސް ހިސާބެއްގަ ދައުލަތުން އާގިއުއެއް ނުކުރައްވާ، އެސްޖޭގެ ފަރާތުން ޕްރޮކިއުމަންޓް އޮފިސަރަށް ހުށަހެޅި ޝަކުވާގެ ބަހުރުވައިން ނޫނީ، ބީލަމުގެ މައްސަލަ އަލުން ބަލާ ރިވިއު ކޮމިޓީގެ ބަހުރުވައިން ނޫނީ، ދައުވާ ފޯމް ފަރުމާކޮށްފައި ގޮތުން ވެސް މި މައްސަލަޔަކީ މައުޟޫޢީ ގޮތުން ނުބެލޭނެ މައްސަލައެއް ކަމަށް ކަނޑައަޅާ ދެއްވާކަށް އެދިވަޑައިގެންފައެއް ނެތް. ޚުލާސާ ބަޔާނުގެ އެންމެ ފަހު ޕެރެގްރާފަށް ބައްލަވައިފި ނަމަވެސް، ދައުލަތުން ވިދާޅުވެފަ ވަނީ، ސިވިލް ކޯޓުން ކަނޑައަޅާ ދެއްވާށޭ އެ ކެޕިން އުސޫލަކީ މި ބިޑުގެ މައްޗަށް ހިންގޭނެ އެއްޗެއް ކަމަށް. މި ބަހުސް ދަށު ކޯޓުގަ ހިނގާފަވެސް ވަނީ. އަޅުގަނޑުމެންގެ ދައުވާ ފޯމްގެ 12.3 އަދި 4ކަށް ބައްލަވައިފިނަމަ، ދައުވާ ފޯމްގެ އެމްބިޓް ވަރަށް ވައިޑް. އެއީ އެސްޖޭ ޑިސްކޮލިފައި ކުރި ސަބަބަކީ ގޯސް ސަބަބެއް ކަމަށް ކަނޑައަޅާދޭން އެދިފައިވޭ. 12.4ގަ ސީދާ އެވޯޑިން އަލުން ހިންގަން އެދިވަޑައިގެންފައިވޭ. އެވޯޑިން މަރުހަލާ އަލުން ހިންގަން އަމުރު ކުރުމަށް. އެއީ ހަމައެކަނި ޓެންޑަރ އިވެލުއޭޝަންގެ މި ބިޑް ޑޮކިއުމެންޓްގަ ބަޔާންކޮށްފައި ކްރައިޓީރިއާތަކަށް ގައިދުވާ ގޮތަށް އަލުން އެވޯޑިން ހިންގުމަށް 12.4ގަ އެދިފައިވޭ. ދައުލަތުގެ ޖަވާބަކީ އެހެނެއް ނެހެދޭނެ، ބިކޯޒް ކެޕިން އުސޫލް އެޕްލައި ކުރެވޭނެ މި ބިޑުގެ މައްޗަށް. ދެން މި ބަހުސް ހިނގަމުން ދިޔަ ގޮތަށް އިއްޒަތްތެރި ފަނޑިޔާރުން ބައްލަވައިފިނަމަ، އަޅުގަނޑުމެންގެ ފުރަތަމަ ބަޔާނުގަ އޮންނާނެ ވަރަށް ތަފްސީލްކޮށް އެވޯޑިން މަރުހަލާގެ މައްޗަށްވެސް ރަޖޫއީކޮށް ނޫނީ ފޯމްވާ އެ ޕްރޮސެސް ކޮންޓްރެކްޓާ ޚިލާފަށް ނޫނީ އެ މި ކަނޑައެޅިފައިވާ އުސޫލުތަކާ ކްރައިޓީރިއާތަކާ ޚިލާފަށް މި ކެޕިން އުސޫލް ބޭނުން ނުކުރެވޭނެ ސަބަބުތައް ވަރަށް ތަފްސީލްކޮށްފަ އޮންނާނެ. އަދި އިއްޒަތްތެރި ފަނޑިޔާރު، ދަށު ކޯޓު ހިނގާފަހުރި ބަހުސްތަކުގެ ތެރޭގަ އޮންނާނެ މި އެ ވިދާޅުވާ ކެޕިން އުސޫލްގެ ތެރެއިން ދައުލަތުން ކެލްކިއުލޭޓް ކޮށްފަ ހުރި ގޮތްވެސް ގޯސް ކަމަށް. ދައުލަތުން ދެ ކެލްކިއުލޭޝަނެއް ވެސް ހުށަހެޅި. ވަރަށް ތަފްސީލްކޮށް މި ބަހުސް ދަށު ކޯޓުގަ ހިނގި. ހިނގާފަ އޮއްވަ ދަށު ކޯޓު ފަނޑިޔާރު، ދައުލަތުން ވެސް އެދިވަޑައިގެންފަ ނެތް ހިނދަކު، ދަށު ކޯޓު ފަނޑިޔާރު މި ނިންމަވަނީ ތިމަންނާ މައުޟޫޢީ ގޮތުން މި މައްސަލަ ނުބަލާނަމޭ. ބިކޯޒް XYZ އޭ. އެކަމަ XYZ އަކީ ދައުލަތުން ވެސް ވިދާޅުވި އެއްޗެއް ނޫން. އަޅުގަނޑުމެން ވެސް ބުނި އެއްޗެއް ނޫން. ފަނޑިޔާރު އަމިއްލަ އިސްނެންގެވުމުގަ ނިންމެވި ނިންމެވުމެއް. ދެން މިހާރު ދައުލަތަށް ޖެހިވަޑައިގެންފަ މިއޮތީ މި އެ ފަނޑިޔާރުގެ ނިންމެވުން ދިފާއު ކުރަން. ދައުލަތަށް ފޭވަރވާ ޕޮޒިޝަނެއް ވީމަ، އޮފް ކޯސް ދައުލަތުން ދިފާއު ކުރައްވާނެ. އެކަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މައްސަލާގަ އަޅުގަނޑުމެން މި ދަށު ކޯޓަށް އަލުން މައްސަލަ ތަހްވީލްކޮށް ބަލަން ޖެހޭ ކަމަށް އަޅުގަނޑުމެން ދެކޭ މައިގަނޑު ސަބަބަކީ، މި ދެފަރާތުގެ ހައްގުގަ ދެފަރާތުން ވެސް ދައްކާފަހުރި ގާނޫނީ ބަހުސްތަކަށް ރިއާޔަތްކުރުމެއް ނެތި، ދަށު ކޯޓުން ނިންމަވާފަ ނިންމެވުމަކީ އަލުން ބަލަން ޖެހޭ މައްސަލައެއް ކަމަށް އަޅުގަނޑުމެން ދެކެނީ. އަދި އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އެންމެ ފަހު ނުކްތާގަ، ހަތަރުވަނަ ނުކްތާގަ އެދިފަވާ ގޮތަށް މި މަރުހަލާގަ ވެސް ގޮތް ކަނޑައެޅިދާނެ ކަމަށް އަޅުގަނޑުމެން ދެކޭ ސަބަބަކީ، އެވޯޑިން މަރުހަލާގެ މައްޗަށް ނޫނީ މި މުޅި ޓެންޑަރ ޕްރޮސެސްގެ މައްޗަށް މި ކެޕިން އުސޫލް ހިންގޭނެ ކަމަށް ދައުލަތުން ދެކޭ ހުރިހާ ސަބަބުތަކެއް ދައުލަތުން ދަށު ކޯޓުގަ ބަޔާންކޮށްފަ ވޭ. ވަރަށް ތަފްސީލްކޮށް، އަދި ހެކިވެސް ހުށަހަޅުއްވާފަ ވޭ އެ ނުކްތާގެ މައްޗަށް. އެހެންވީމަ މިހާރު ދައުލަތުން ވިދާޅުވިޔަކަސް، ދައުލަތާ އަޅުގަނޑުމެންނާ އެސްޖޭ ކޮންސްޓްރަކްޝަންއާ ދަށު ކޯޓުގަ ލޭބަލް ކުރީ މީ ދަށު ކޯޓުގެ ކުރިމަތީގަ ހުޅުވިފައި، މާފުކުރާތި، ހުޅުވިފައި ބަހުސެއް ކަމަށް ދެކިގެން، ދަށު ކޯޓުގަ އައިޑެންޓިފައި ވެފަ ހުރި އިޝޫސްތަކަކީ، އޭގެ ތެރޭގަ މި އިޝޫ، މި ކެޕިން އުސޫލް އެ ޕްރޮސެސްގެ ތެރޭގަ އެއްވެސް ހިސާބެއްގަ އެޕްލައި ކުރެވިދާނެތޯ ނޫންތޯ، އެކަން އެއީ ޝަރީއަތު ކުރިމަތީގަ އޮތް ސުވާލެއް ކަމަށް ދެކިގެން އަޅުގަނޑުމެން ދެފަރާތުން ވެސް މަސައްކަތް ކުރި. ނަމަވެސް ކުއްލިއަކަށް ސިހުމެއް ގޮތުގަ. އާދެ، މި އަޅުގަނޑުމެން ވަގުތު އޮތީ 11:15 އާ ހަމަ އިނގޭތޯ މިއަދު ވެސް މި ލިބިފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ޚުލާސާކޮށްދެއްވާ، ކުރުކޮށްދެއްވާ. އަޅުގަނޑު ހީވަނީ މި އިތުރަށް ދެން އަޅުގަނޑު އިލެބަރޭޓް ނުކުރިޔަސް އަޅުގަނޑުގެ ނުކްތާ އިއްޒަތްތެރި ފަނޑިޔާރުންނަށް ފަހުމްވާނެ ކަމަށް. އަޅުގަނޑު އެ މިންވަރުން ފުއްދާލާފަ، އަޅުގަނޑު ހަމަ ޚުލާސާ ގޮތަކަށް މި ދަންނަވާނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަޅުގަނޑުމެންގެ ފަރާތުން ޝަރީއަތަށް އައުމުގެ ކުރިން އަމަލު ކުރި ގޮތާ، އަޅުގަނޑުމެންގެ ދައުވާ ފޯމާ، ދައުލަތުގެ ޖަވާބު ފޯމާ، ދެން ހުށަހެޅިފަ ހުރި ބަޔާންތަކާ، ދެފަރާތުގެ ޚުލާސާ ބަޔާނަށް ބަލާއިރު ވެސް ޝަރީއަތު ކުރިމަތީގަ އޮތް ސުވާލެކޭ. މި އެވޯޑިން އުސޫލަކީ، މި ކެޕިން އުސޫލޭ ދައުލަތުން މި ވިދާޅުވާ އުސޫލަކީ، މި ޕްރޮސެސްގެ އެއްވެސް ހިސާބަކަށް، not just އިވެލުއޭޝަން، އެއްވެސް ހިސާބަކަށް ތަޠްބީޤު ކުރެވޭނެ އެއްޗެއްތޯ ނުވަތަ ނޫންތޯ އެއީ ހުޅުވިފައި ސުވާލެކޭ. އެހެން އެ ސުވާލާމެދު ގޮތެއް ކަނޑަނާޅާ ދަށު ކޯޓުން ނިންމި ނިންމުމަކީ ގޯސް ނިންމުމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ އެހެންވެގެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި. އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ވަގުތު މި 11:15އިން ހަމަވެ އަދި 11:15ގަ ތާވަލު ކުރެވިފައި އެހެން މައްސަލައެއް ކޯޓުގަ އެބައޮތް. އެހެން އަޅުގަނޑުމެންނަށް މައްސަލަ މިއަދު އަޑުއެހުން ނިންމާލެވޭ ހިސާބަކަށް ނުދެވުނު. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ ދެން އޮންނަ ދުވަހެއްގަ މި އަޅުގަނޑު ފުރަތަމަ ފަނޑިޔާރުންގެ ފަރާތުން ކަމެއް ސާފުކުރަން އޮތިއްޔާ އެ ފުރުސަތު އެރުވުމަށް ފަހުގަ މި ޚުލާސާ ގޮތެއްގަ ވާހަކަ ދެއްކުމަށްޓަކާ ދެ ފަރާތަށް ވެސް ފުރުސަތެއް އަރުވާނަން. މިހާ ހިސާބުން މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް މި ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް.